wassalatu wassalamu ala asyrafil anbiya wal mursalin wa ala alihi wa sahbihi ajma'in. Subhanaka la ilma lana illa ma 'allamtana innaka antal alimul hakim. Wa la hawla wa la quwwata illa billahil aliyyil azim. Al-Fatiha ila ruhi Mustafa Muhammadin sallallahu alaihi wasallam wa kafatil anbiya wal muslimin wal muslimat والمؤمنين والمؤمنات خصوصا إلى أرواح مشايخنا وإلى أرواح أهل الكتاب وأن الله يعلي درجاتهم في الجنة ويكسر من مصوباتهم ويضاعف حسناتهم ويحفظنا بجاه وينفعنا بهم ويعيد علينا من بركاتهم وأسرارهم وأنوارهم وعلومهم ونفهاتهم في الدين والدنيا والآخرة. الفاتحة. بسم الله الرحمن الرحيم. الحمد لله رب العالمين الرحمن الرحيم مالك يوم الدين إياك نعبد وإياك نستعين اهدنا الصراط المستقيم صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين آمين. حديث سيرات 72 وعن النعمان بن بشير رضي الله عنهما النعمان وبشير قال قال النعمان ذكر عمر بن الخطاب رضي الله عنه telah menyebut oleh Umar bin Khattab radhiyallahu anhu ma asaban nasu minad dunya, akan barang yang dapat oleh manusia minat dunia daripada dunia. Tan Nu'man bin Bashir dai rengan wa Tan Umar bin Khattab radhiyallahu anhu dai gao na dai gao teung sing seung thi wa manut phu khon nan dai rap chak dunia khong kho na sing seung thi wa manut nan dai rap chak dunia khong kho ko khue dunia thi manut nan dai rap. Alaila ma khanai bokwa ma asaban nasu ai hazuhu, nah barang yang mencapai oleh mereka itu hu akan dengan ma wa hasaluhu, dan mendapat oleh mereka itu anas hu akan dengan ma ko kesing ti bo khona dai rab menad dunya ta dunya ai an mal ka kisab sembat jasa sembat wan wal khula khun และบรรดาอะไรมาวันจะเกียรติวะไกริซาลิกะและอื่นจากสิ่งที่ได้กล่าวมามินัลอารอดมินัลอารอดอันมุคอันมุคดายะติไปฟะกอละมาฟอมาฟอบิรกาตอละยอยอมัรลากินันตะอุมัรก็กล่าวว่าlaqad ra'aytu rasulullah sallallahu alaihi wasallam, sesungguhnya telah saya lihat akan rasulullah sallallahu alaihi wasallam, nah แท้ จริง แล้ว ฉัน นั้น ได้ เห็น ท่าน นบี sallallahu alaihi wasallam yazallu al-yawma ay yadkhulu fi an-nahar, bersiang hari la iya, nah bersiang hari la iya ya rasul mudhari'un zalla allati hiya hiya ya allati la litisa fismiha, kerana bersifat isimnya isim allati bi khabariya bi khabari allati nahara an yauma ini hari. ฉันได้เห็นท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนั้นอยู่ตอนกลางวันนะอยู่ตอนกลางวันยะดะคูลุฟินฮาอยู่ตอนกลางวันอันยาวมาปาอินิฮารีในวันเนี้ยนะอยู่ในตอนกลางวันของวันเนี้ยยันตาวียันตาวีThank you.
an yauma zarfun liqauli nabi yantawi. Yazallun yauma yantawi. ฉันได้เห็นนั้นท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนั้นอยู่ในตอนกลางวันของวันนี้มายะจิดุดะกอลันนะมายะจิดุดะกอลันtidak dapat la iyo ya nabi ดะกอลันดะกอลันนี่แปลว่าตามาฮูดุลูกอินทผลัมที่มันเร็วๆลูกอินทผลัมที่มันเร็วๆหมายความว่าลูกตามาที่มันบรรลวสภาพเละๆมันไม่ได้กรอบมันไม่ได้เป็นลูกอินทผลัมที่ว่าเกรดดีๆว่าสภาพดีๆไม่ใช่หากแต่มันเป็นลูกตามาที่มันอยู่สภาพแบบเร็วๆบ้าเรางมๆนะงมๆเละๆนะมันบ้าเราว่ากำลังใกล้ๆจะเน่าใกล้ๆจะเสียนะประมาณนั้นนบีนั้นหาไม่ได้เลยกับดาคอลันนะกับตามาที่ว่ายังมุมปูเนาะยังตามายังหูดุนะตามาที่มันเร็วๆยัมลาอุyang mempunuhlah iyo ya nabi bihi bida dakolena ซึ่งที่ว่านบีนั้นจะทำให้เต็มได้ด้วยกับตามาคนนั้นบัตนาหูบัตนาหูอาการปุรุษย่อมปุรุษนบีนะซึ่งที่ว่านบีนั้นสามารถจะทำให้เต็มได้ท้องของท่านด้วยกับตามาคนนั้นบ้านเราไม่มีอะไรจะกินแม้กระทั่งว่าจะหาลูกตามาที่มันเร็วๆลูกตามาที่มันเละๆราคาถูกๆนะก็ยังหาไม่ได้เลยนี่จะบอกความจนของท่านนบีนะความจนของท่านนบีไม่มีอะไรจะกินนะไม่มีอะไรจะกินTeram riadhu akan dia akan hadhadid muslimun oleh imam muslim adda qalu bermuralafai adda qalu bifarhinda al-muhmalat wal-qafi radi ut-tamri radi ut-tamri adda qalu bawa radi ut-tamri ialah yang sehuduh-huduhอัตตัมริดาริปะตมะก็คือตมะที่เร็วๆเร็วที่สุดบรรลวะถูกสุดต่ำสุดเป็นยี่ห้อรั่วเป็นรั่วตกอยู่ในสภาพที่ว่ามันต่ำสุดๆแล้วไม่มีนั่นกว่านี้แล้วก็ยังหาไม่ได้ตมะที่มันราคาถูกสุดแล้วนะมีก็ยังหาไม่ได้ไปحديث 473 وعن عائشة رضي الله عنها قالت توفي رسول الله صلى الله عليه وسلم وما في بيتي شيء يأكله عائشة لكوا دي وفاتكن رسول الله صلى الله عليه وسلم وما في بيتي padahal tidak ada di dalam rumah saya Aisyah ซึ่งเป็นภรรยาของท่านนบีเนี่ยกล่าวว่าท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนั้นได้เสียชีวิตลงในสภาพการที่ว่าไม่มีเลยในบ้านของฉันเนี่ยชัยอ้นนะสัสวะตูสิ่งหนึ่งนะยะกูลูยังมากันละอิยอยังมากันหูอากันยากันชัยซูกาบิเดนนะอุเลยังมัมปุยอิฮาตีนะในสภาพการที่ว่าไม่มีในบ้านของฉันสิ่งหนึ่งซึ่งที่ว่าผู้ที่มีหัวใจนั้นนะจะกินมันได้นะจะกินมันได้นะ
โดยสัตว์ที่มีหัวใจก็คือโดยผู้ที่มีหัวใจนะจะกินมาได้ไม่มีนะในสภาพการที่ไม่มีในบ้านของฉันเนี่ยสิ่งหนึ่งซึ่งที่ว่าผู้ที่มีนะมีหัวใจนั้นนะจะกินมันได้ท่านเลยบอกว่าเลยนะซูกาบิดันบิฟัตฮินกาบะกัสริมุวะฮะดาฟินอัศฮิไอฮายาวานุนก็คือสัตว์ที่มันมีตับนะมีหัวใจมีตับนะสัตว์ที่มีตับว่าอับบารัตบิฮีดานมาอิบารัตละยาอิชะบิฮีบิกาบิดันชาเลยบอกว่าสาเหตุที่อาอิชะใช้สำนวนคำว่าซูกาบิดินนะสัตว์ที่มีตับนะสิ่งซึ่งที่ว่าสัตว์ที่มีตับนั้นจะได้กินไม่มีนะบ้างท่านนบีทีนี้อาอิชะใช้สำนวนคำว่าสัตว์ที่มีตับทำไมล่ะลิอันนะฮูลิอันนะกาบิดินเนี่ยเพราะว่าแท้จริงแล้วกาบิดเนี่ยตับเนี่ยมินันอัจซาอิรออีซียาตีฟินบานานีSetengah daripada juzuk-juzuk nah yang penting di dalam badan bahwa tab เนี่ยมันเป็นส่วนหนึ่งจากชิ้นส่วนที่สําคัญในร่างกายของเราหมายความว่าชิ้นส่วนที่สําคัญในร่างกายของเรานี่มีเยอะแยะนะแต่ว่าตับนั้นก็เป็นส่วนหนึ่งคนเราถ้าไม่มีตับนี่ก็อยู่ไม่ได้กันนะที่ว่าต้องบางคนต้องฟอกตับเพราะตับเนี่ยมันจะเป็นตัวกรองนะตัวกรองที่มันมาถูกเทลงไปในกระเพาะอาหารของเราตับเนี่ยมันจะเป็นตัวกันกรองทีนี้ถ้าว่าตับมันไม่ดีตับมันเสียตับไม่ทำงานร่างกายของเราก็จะอยู่ไม่ได้แต่ว่าตับนี่ก็เป็นส่วนหนึ่งจ้ะส่วนสำคัญของร่างกายด้วยนี้แหละอาอิชะจึงใช้สำนวนคำว่ากาบิดเอาตรงว่าอาอิชะบอกว่านบีนั้นเสียชีวิตลงในสภาพงานที่ว่าในบ้านของนางเนี่ยไม่มีสิ่งหนึ่งสิ่งใดนะที่จะนำมากินโดยผู้ที่มีตับนะอิลลามาเล่นกันเว้นแต่ว่าจะมีในบ้านของฉันตอนที่ท่านนบีเสียชีวิตนะชัตรุชาอีเรนนะมาเล่นกันสวัตูดาริปรชาอิดเว้นแต่ว่านิดหนึ่งนะรั่วส่วนหนึ่งนะจากข้าวสาลีเท่านั้นเองนะส่วนหนึ่งจากข้าวสาลีฟีรอฟีฟีรอฟิลลีฟีรอฟิลลีNah, yang ada di dalam rofin. Nah, wen tewa. Rofin ni pewa, tambah lah pewa.ไม้กระดานที่แขวนไว้เพื่อตั้งของในครัวบ้านเราว่าซิ่งหรือว่าหิ่งเว้นแต่ว่าส่วนหนึ่งจากข้าวสาลีที่ฉันตั้งเอาไว้นะในซิ่งของฉันหรือว่าในเซิร์ฟนะทำเป็นเซิร์ฟทำเป็นชั้นที่เขาวางของในครัวนะนั่นแหละมีอยู่แค่นั้นชาเรดฟีรอฟิลลีฟาอากันตุมินหูมาก็สยอมากันดาริปาโดชัตเรนนั้นหลังจากนั้นอาชาบอกฉันก็กินนะจากส่วนหนึ่งของข้าวสาลีนะฮัตตาปอละเฮงอปันยังละโยอัชตรูจนกระทั่งว่าส่วนหนึ่งจากข้าวเชอร์มันนั้นได้ยาวนานมันนั้นได้ยาวนานอะไรยากเกิดตัสอากูบนเนื้อฉันนะบาลาวะกินอยู่หลายวันนะกินอยู่หลายวันข้านายบอกว่าวาดาวามัดวาดไอวาดาวัดอะไรวาดาวัมตูดานสยอมมึงกะลีอะไรยะเกือตาสยออันอักลีมากันมินหูมินชัตริชะอิรินนะหมายความว่าฉันนั้นก็ประจำอยู่บนการกินจากส่วนหนึ่งจะเข้าสาลีนั่นแหละฮัตตาปอละอานยะเฮงโกปัญญังมาซอกระตสยอจนกระทั่งเวลามันได้ผ่านพ้นไปหลายวันกินอยู่งั้นนะกินอยู่ได้หลายวันนี่จะบอกว่านะนบีนะไม่ได้ทิ้งทรัพย์สมบัติไว้ให้คนในครอบครัวนะในครอบครัวไม่ได้อะไรนะนบีมีอะไรก็นบีใช้จ่ายไปในทางของอัลเลาะห์ตะอาลาย
จนกระทั่งวันที่จากไปนั้นทิ้งไว้ให้ข้าวสารีเพียงแค่ไม่กี่นะนะไว้ให้แก่ภรรยาฟากินตูฮูนะไอชาบอกฟากินตูมากอซายสุกาฮูอาการที่อาการชัตริชัยเรนนะหลังจากนั้นฉันก็ได้ทำการตวงนะกับนะส่วนหนึ่งจากข้าวสารีนะฉันได้ทำการตวงฟาฟานียะมาก็ฮาบิสละอิยอตุชัยเรนคันไอบอกไอฟาฟารอก็วะกออานาซีรุซาลิกะฟีกิสซะติอุคราرواه مسلم أيضا أنه أن النبي صلى الله عليه وسلم أطعم رجلا وسقا من شعير نبي นั้นได้ให้อาหารแก่ชายผู้หนึ่งวาสากอนและนบีนั้นก็วาสากอวาดาน memberi minum la iyo วาสากอน أطعم رجلا وسقاAb'ama rajulan telah memberi makan la iyo ya nabi rajulan akan seorang lelaki wasakon ni pewa huksib tanan min syairin daripada syair nabi ini dah ayah kap syair kun neng huksib tanan jah khal sahri fa'akalu maka makan oleh mereka itu ahlu langkinan คนในครอบครัวของชายคนนั้นก็ได้กินมินสักวาสักินนั้นวาสักินนะมุดดาตันหลังจากนั้นคนในครอบครัวของเขาก็ได้กินจาก60ธนานั้นมุดดาตันในช่วงเวลาหนึ่งฮัตตากาลูจนกระทั่งพวกเขานั้นได้ทำการตวงผู้อาการเดียวอาการวาสิกอนนั้นวาสักอนนั้นนะตวงกับ60ธนานฟาฟานียะมาก็หามิสละอิยอหลังจากนั้นมันก็หมดบาลาวะกินไปตวงไปกินไปตวงไปตักไปจนทั้งหมดนะหมดแล้ว60ธนานหมดอาอิชะห์ก็เหมือนกันฟากินตูฟาฟานียะนะตวงไปตวงไปวันนั้นจนท้ายมันก็หมดนะไม่เหลือเกลี้ยงฟาอัคบารอนนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมาก็มุคอบะละอิยอยอรอัรรอญูลอันนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมหลังจากนั้นชาวคนนั้นก็มาบอกท่านนบีนะมาบอกกับท่านนบีว่า60ธนานที่ท่านนบีให้ไปหมดแล้วฟะกอละกอลนบีนบีกล่าวว่าเราลัมยะกุนยิกราติดะเราลัมยุกันเราลัมยุกันยิกราติดะดิสุการ์กันอาการเดียวอาการวาสะกอนนบีบอกว่าถ้าหากว่าเขาไม่ตวงกับ60ธนานั้นนะละอากันตุมมินหูเนื้อเสียกามูมากันมินหูมินวาสาเกนนะแน่นอนสู่เจ้านั้นจะได้กินจาก60ธนานจะได้กินจาก60ธนานวาลิกาฟากุมดันมามาดาอีอียอกุมอาการกามูและมันจะให้ความพอเพียงแก่สุเจ้ากอลันมุซันนิฟุอินนามาฟูนิยะอินดากีลิฮีนะมุซันนิฟได้กล่าวว่าแท้จริงแล้วเนี่ยไอวาสากอนนั่นมันหมดไปอินดากีลิฮีตอนที่เขาตวงกับมันอุกูบาตันกระนอมมายักษ์ซอบเพื่อเป็นการทำโทษหมายความว่าถ้าหากพวกนี้กินไปโดยที่ไม่ตวงเนี่ยนะมันก็จะได้อยู่ได้นานมันก็จะอยู่ได้นานจะได้กินไปตลอดแต่หลวงว่าพวกนี้ไปตวงพอไปตวงปุ๊บการว่าไอการตวงนั่นแหละนะเป็นการลงโทษก็คือเป็นอัสบะทำให้นะอะไรชัยนั้นหมดลงเรียนนาไกลแล้วฮู้เพราะว่าแท้จริงแล้วการตวงนะมูดอดนเบิร์ดลาวันลิตัสรีมมันเป็นการต่อสู้นะมันเป็นการขัดกันกับการที่เรานั้นตัสรีมยานิมือยะรอกับพระองค์ตอนนั้นเรามอบหมายไปยังอัลเลาะห์ตะอาลานะพอพอเราตวงปุ๊บเนี่ยก็กลายว่าเรารู้เลยว่ายังเหลืออีกเท่าไหร่เหลือเท่าไหร่วันนี้สมมติว่า
นานบีให้มา60ธนานแล้วก็ตวงเอาไว้กินวันละ1ธนานแสดงว่าเดี๋ยวก็ได้60วัน60ธนานใช่มั้ยไอ้การตวงนั่นแหละนะมันเป็นการที่เราไปขัดกับการมอบหมายต่ออัลเลาะห์ตะอาลานะมันก็ว่าจ่ายเงินแล้วเรานับวันนี้จ่ายไป100พรุ่งนี้จ่าย200เหลือเท่าไหร่เป็นการนับเมื่อเรานับปุ๊บเนี่ยเราจะมีความใจเรามันจะไม่มีความยักเก่นกับเงินที่เรามีไม่รู้อย่างเล็ก300เลยอย่างเล็ก400เลยทำให้เรานั้นไม่ได้มอบหมายไปอย่างอัลเลาะห์ตะอาลาล่วงไปล่วงไปโดยที่ไม่ต้องนับตักมาโดยที่ไม่ต้องตวงนั่นแหละนะบ้านนบีบอกว่าจะได้กินตลอดเลยนะฮะนี่พอพูดไปตวงปุ๊บการว่าเป็นการทำโทษจากอัลเลาะห์ตะอาลาวะมุตะฎอมมินุนนะลิตตะดบีรและมันเป็นการครอบคุมไปยังการตะดบีรการบริหารจัดการวะตะกัลลุฟินและการพยายามลิฮาตอติให้กับความครอบคุมบิอัสรอริลละความครอบคุมหรือว่าความรู้ของอะไรของอัลเลาะห์ตะอาลาที่เด่นละบิอัสรอริลละยังเหมือนกันจ่ายเบี้ยจ่ายอะไรไม่ต้องเปิดดูน่าจ่ายไปอัลลอฮฺจะรับใช้ความบารักัตเพราะว่าจะได้มอบหมายไปยังอัลลอฮฺตะอาลาหมดตะฟักุนอะไรไอ้ฮะจารีดหมดตะฟักุนอะไรว่าเก้าลู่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 ว่าเก้าลู่เก้าลู่เก้าลู่ไอชะอิหม่ามนาวีบอกว่าและสลับคำพูดของอาอิชะฮ์ที่ว่าชัตรุชะอีรินไอ้ชัยอุนมินชะอีรินสิริกิดดาริปะรอชะอีรก็คือนิดหนึ่งจากข้าวสาลีคำว่าชัตรุชะอีรินกาซาสัปติอินีเสมือนกับสิ่งนี้แหละไอ้มิสรุฮาตะตัฟซีรเมื่อการตัฟซีรอันนี้แหละที่บอกว่าชัตรุชะอีรินก็คือชัยอุนมินชะอีรินนะเมื่อการตัฟซีรอันนี้แหละฟัสซะรอฮูอัตติรมิซีดังนั้นตัฟซีรอูอาการเดียวอาการชัยอินมินชัยรินอัตติรมิซีอิหม่ามติรมิซีอิหม่ามติรมิซีก็อธิบายเหมือนกับการตัฟซีรอันนี้เหมือนกันคืออิหม่ามนาวีแกเรียกว่าเป็นการออกตัวว่าที่แกตัฟซีรความหมายคำว่าชัตรุชัยรินเนี่ยนะแปลว่าชัยอุนมินชัยรินนะไม่ใช่แกคนเดียวที่แกตัฟซีรแบบนี้แต่ว่าอิหม่ามติรมิซีก็ตัฟซีรมันแกเหมือนกันแล้วเพื่อนหน่อยเพื่อนหน่อยไปฮาริตี้474ว่าอันอัมริบนิลฮาริสอาคีจูไวริยะตะบินติลฮาริสอุมมินมุกมินีนรอดิยัลลอฮ์อันฮุมานะจากท่านอามาร์บินฮาริสนะยะละอาคียูไวเรียอามัดบิลฮาริสนี่ก็คืออาคีก็คือพี่น้องของยูไวเรียบินติฮาริสยูไวเรียตัสกีบมินจารนะใครล่ะอัมเรนบินฮาริสเนี่ยอุมมินมุมินีนเดี๋ยวอุมมินมุมินีนบาดาจากยูไวเรียรวยยูไวเรียก็คืออุมมินมุมินีนก็คืออันนี้แหละก็บางอิสตรีนบีนะเป็นสมญานามของภรรยาของท่านนบีเขาเรียกอุมมินมุมินีนท่านยูไวเรียนั่นก็คืออุมมินมุมินีนมะของบรรดาคนมุมินรอดิยัลลอฮ์อันฮุมาอันอัมเรนวะยูไวเรียไปก่อนละกอละอามาร์ได้กล่าวว่ามาตรกะรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัม tidak meninggal oleh Rasulullah sallallahu alaihi wasallam inda mauti di sisi mati ya di sisi wafatnya wafat Rasul dirhaman akan duit emas ท่านอามาร์ได้กล่าวว่าท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมเนี่ยไม่ได้ทิ้งเอาไว้เลยตอนที่ท่านเสียชีวิตเนี่ยแม้แต่1ดิรฮัมนะแม้แต่สัก1ดิรฮัมนะ1ดิรฮัมก็คือเหรียญเงินที่ทำมาจากแปรเหรียญทำมาจากเงิน
เหรียญเงินนะนบีไม่ได้ทิ้งไว้เลยแม้แต่หนึ่งดิรฮัมวาลาดีนารอนดานนะดุวิอามัสก็ไม่นะซาตูดินาร์ก็ไม่นะหรือแม้แต่กระทั่งหนึ่งนะหนึ่งดินาร์ก็ไม่นะเหรียญทองก็ไม่นบีก็ไม่ได้ทิ้งเอาไว้นะบารวาสักบาทหนึ่งนะนบีก็ไม่ได้ทิ้งเอาไว้เลยวาลาอับดันดันตีดอนะseorang hamba lelaki และทาสชายสักคนก็นบีไม่ได้ทิ้งเอาไว้วาลาอามาตันดันตีดอ hamba perempuan และทาสหญิงสักคนนบีก็ไม่ได้ทิ้งเอาไว้วาลาดีนาร์อัตตีดิรฮามันวาลาอับดันก็เหมือนกันวาลาอามาตันก็เหมือนกันลาเขาจะตอกเกตนาฟีที่มาตลอดกันนบีไม่ได้ทิ้งเอาไว้เลยวาลาชัยอันนะดันตีดอsesuatuและแม้แต่สิ่งเดียวนบีก็ไม่ได้ทิ้งเอาไว้เลยนี่จะบอกว่านบีหมดเพื่อศาสนาของอัลเลาะห์ตะอาลาคนที่เป็นถึงขั้นนบีเป็นถึงขั้นรอซูลนะเป็นถึงไซยุนอัมบิยะนะเป็นไซยิดุลมุรซาลีนเป็นอับดุลมักลูกอตนะเป็นมักลูกที่ประเสริฐสุดวันที่ท่านตายท่านไม่เหลืออะไรเลยท่านหมดนะเพื่อศาสนานี่จะบอกว่านบีตัวอย่างของท่านนบีนะอิลลาเบาลาตาหูนะมาเรื่องการเว้นแต่ว่าสิ่งท่านนบีทิ้งไว้นั่นก็คือเบาลาตาหูบาคอนโยบาคอนรอซูลลาของท่านนบีนะลาลูกผสมระหว่างม้ากับเฮมาร์ก็เรียกว่าลาบาคอนนะอัลไบดออะยังโปเตห์ลาตัวสีขาวนบีทิ้งเอาไว้อัลลาติกานายรกบูนะบาคอนอัลลาติกานายรกบูยังอะดอลาอิโยยานบียรกบูmenunggang la iyo ya nabi ha akan dia akan bau lah la tua sikha ซึ่งตัวนบีนั้นได้ขี่กับมันนะนบีเอาไว้ใช้ในการขี่มันวาซิลาฮาฮูดันสัญญาต่อยสัญญาต่อนบีอาตอบไปที่บาลาตันและเว้นแต่อาวุธของท่านนบีนั้นที่ท่านนบีทิ้งเอาไว้นะวันที่ท่านเสียชีวิตของท่านว่าอารดอนอาตอบที่เบาละตาไอว่าอิลลาอารดอนดามาเล่นการนาบูมีและเว้นแต่ว่าแผ่นดินนะแผ่นดินผืนหนึ่งยาอัลฮะยังตระมันจะดีละโยโยรอซูลฮะอาการจากอารดอนนั้นลิบนิสบีดนะบางีอันอ์สบีดนะบางีคนมุสาฟิดนะเว้นแต่แผ่นดินซึ่งตัวท่านนบีนั้นได้นะได้ทำแผ่นดินผืนนั้นนะให้แก่ผู้ที่เดินทางอิบนุซะบีดนะบางีอันอ์จะลันซอดากะตันยะดีซอดากะไอซอดากะตันอิบนุซะบีดเป็นซอดากะให้แก่คนที่เดินทางนะใครก็ตามที่เดินทางนบีก็จะให้กับนะแผ่นดินผืนนี้นะเวลาคนไปใครมาก็นบีให้อยู่ตรงนั้นนะแขกไปใครมาคนเดินทางมาพักนบีก็อยู่ตรงนั้นนั่นแหละสิ่งที่นบีทิ้งเอาไว้ตอนที่นบีเสียชีวิตรอวะฮุตะลัมเรียกรู้อาการกันฮาดาดิษอันบุคอรีอุลัยมัมบุคอรีฮาดิษที่475ว่าอันขับบาบิบนิลอารัตตีรอดิยัลลอฮุอันฮุกอนกอลขับบาฮาจารนามาอัลรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมไอมิมมักกะตะอิลัลมะดีนะตีNah, telah kami hijrah nah, dari kota Makkah ke kota Madinah. Nah, Tan Khabbat ได้กล่าวว่าพวกเราเนี่ยนะมัชรอซอฮาบะห์บรรดาซอฮาบะห์ได้ฮิจเราะห์พร้อมกับท่านนบีจากนครมักกะห์ไปยังนครมะดีนะห์ karena ไอฟารอกนาฮาจรนาไอฟารอกนาก็มีbercerai พวกเรานั้นได้แยกเอาต่อนานาอาการตาโนตาโนอายิรกามีกับบ้านเกิดเมืองนอนของพวกเราลินุสรอติดดีนสู่พยายามเมนลงอุเลกามีอาการอุกามออันฮานิฟียีนะฮันยังฮานิฟนะซึ่งที่ว่าพวกเรานั้นจะได้ซึ่งที่พวกเรานั้นได้ให้การช่วยเหลือศาสนาศาสนาอันฮานิฟีศาสนาที่เอียงไปยังความถูกต้องก็คือศาสนาอย่างจินเดโรงละเอียดที่พวกเรายอมจากบ้านเกิดเมืองนอนของพวกเรานั้นเพื่อต้องการที่จะให้การช่วยเหลือศาสนาที่โน้มเอียงไปยังความถูกต้องก็คือศาสนาอิสลามน
nantamisu wajah Allah. Nantamisu han keadaan kami na menuntut kanaiba aina tulubu bi hijratina. Nai sabab kan ti pok rao nan tong kan lua saweng ha duai kap kan hijrah khong pok rao ne na ti rao yom jak ban khong rao ti nakhon Makkah pa yang Madinah na ti pok rao tham pai ne phoa pok rao nan tong kan saweng ha wajhahu wajah Allah akan wajah Allah aizatullah na kerana Allah Taala tham pai phue Allah Taala wang kwam meta cha Allah Taala fa waqa'a ajruna 'ala Allah maka jatuhlah ajruna oleh pahala kami dan nan na jing keut khun phola bun khong pok rao Allah ke atas Allah Taala kanai ba isabatuna wa jazauna dan nan jing keut khun na kan tob thaen khong pok rao na Allah pen na ti khong Allah Taala na pen na ti khong Allah Taala ti Allah Taala na ja tob thaen phola bun hai kae pok rao tam sanya khong Allah Taala tae mai ja pen sin ti wajib na tae ba pen pai tam sanya ti Allah Taala na dai sai sanya wai pen pai tam kwam aden khong Allah Taala faminna ai ma'syaral muslimin maka setengah daripada kami ai faba dul muhajirin dan ส่วน1จําพวกเราก็คือส่วน1จําพวกมุฮาจิรินนะส่วน1จําพวกที่อพยพเนี่ยนะมันมาตะ ada orang yang mati la iyo yo man มีผู้ที่ตายลงลัมยะกุนนะปะดานลัวฮานกะอาดานฮานกะอาดานเบลอมากันละอิยอยมันในสภาพการที่ว่าเขานั้นยังไม่ได้กินมินอัจริฮีดาริปาโดมินอัจริดาริปาโดปะฮโลยอปะฮโลมันชัยอันอาการสัสวัตุโดยที่พวกเขานั้นยังไม่ได้กินจากผลบุญของพวกเขาจากผลตอบแทนของพวกเขานะนะส่วนหนึ่งจากพวกเรานั้นนะมีผู้ที่ตายลงในสภาพการที่เขานั้นยังไม่ได้กินจากผลบุญของเขาแม้แต่นิดเดียวใช่อันแม้แต่นิดเดียวข้างในบอกว่ากอลาฟินฟัตฮินะไอฟัตฮิบารีวะฮาซาลัมยะกุนมินอัจริฮินะนะกินายะตุนอานิลกอนาอิมิอัลลาตีตานาวะลาฮานะคำพูดของท่านคอมบาที่บอกว่าส่วนหนึ่งจากพวกเรามีผู้ที่ตายลงโดยที่ยังไม่ได้กินผลบุญของเขาแม้แต่นิดเดียวนะไอ้นี่เป็นการกินายะนะเป็นการพูดแทนมาจากนะทรัพย์ที่ได้ยึดได้จากพวกกาเฟสโดยผ่านการทำสงครามมากองบางคนยังไม่ได้กินทรัพย์ก้อนนี้มะยังไม่ได้รับทรัพย์ก้อนนี้มะที่พวกเขานั้นจะได้รับกับ5อาการกอนาเอ็มนะนะมันอัตรอกะอุเลห์มาริกอยังสุดาปัตซามานันฟูตูฮีนะผู้ที่เขานั้นทันเวลานะเวลาของการเปิดเมืองนะเขาทันแต่ว่าเขายังไม่ได้รับเขายังไม่ได้รับตายซะก่อนไปมินฮุมสตงอห์ดาริปารามารากะอิตุนะมันนะส่วนหนึ่งจากผู้ที่ตายไปโดยที่เขายังไม่ได้กินซับวานิมานั้นก็คือมุสอับบุบนูอุเมรก็คือท่านมุสอับบินอุเมรท่านมุสอับบินอุเมรรอดิยัลลอฮุอันฮูนะกูตินะดิบุนุกันอาการการมุสอับบินอุเมรท่านมุสอับบินอุเมรเนี่ยได้ถูกฆ่าตายเยามาอูฮูเดนปาดาฮาริอูฮุดในวันสงครามอูฮุดนะบิดอมมิอูวะไลฮิวะกออะตุนมัชฮูรอตุนกานัตซะนะตะอัรบะอ์มินัลฮิจเราะห์สงครามอุฮุดเนี่ยเกิดขึ้นในปีที่4จากการฮิจเราะห์อันซอฮีห์ตามกุรซอฮีห์ไปเอาตรงว่าท่านอุเมรเนี่ยได้ถูกฆ่าตายนะในสงครามอุฮุดวะตะรอกะดันมะนิงกานละยะยะอุเมรนามิรอตันนะอาการนามิรออาการกายปากายและท่านอะไรท่านอุเมรเนี่ยได้ทิ้งเอาไว้กับผ้าผืนหนึ่งนะผ้าผืนหนึ่งฟากุนนามาก็อัดรักามีดังนั้นพวกเราเนี่ยอีดาวัดปอยนาอาปอบิรอกามีตุตบบีฮาบีนามิรอนั้น
Rasahu akan kapalo yo kapalo Umar มีจะบอกความจนของท่านอุเมรวันที่ท่านถูกฆ่าตายเนี่ยท่านทิ้งไว้ผ้าผืนเดียวซึ่งที่ว่าผ้าผืนนั้นนั้นนะเมื่อหนึ่งมาแล้วที่พวกเรานั้นดึงมาปิดนะหัวนะของท่านอุเมรเนี่ยนะบาดัตริจาลาหูเนื้อซอซอเฮตุเลดัวกากียากากีอุเมรแน่นอนตีนของอุเมรสองเท้าท่านอุเมรก็จะโผล่ขึ้นมาแสดงว่าผ้านั้นสั้นกาฟันที่จะใช้ห่อร่างท่านอุเมรเอาลองท่านดึงมาคุมหัวเท้าเผยนะบาลัดไอซอฮารัตวาอิดาวัตตอยนาและเมื่อหนึ่งมาในที่พวกเรานั้นดึงมาปิดริจาไลฮีอาการดัวกากีเยอะกากีอุเมรปิดกับสองเท้าของท่านอุเมรบาดาเราะซูฮูเนสยอซอเฮตละอุเลกับปาโลยอกับบาอุเมรแน่นอนศีรษะของอุเมรก็จะเปิดนะดึงไปคุมเท้าหัวเปิดดึงมาคุมหัวเท้าเปิดนะนี่จะบอกว่าสภาพการของสมัติวันที่เราตายไม่มีอะไรจะเหลือไอเรานี่อัลลอฮ์ถ้าฝังลงไปในหลุมนี้ไม่จุไม่หมดเสื้อผ้านุ่งตะกรงไม่จุนะไม่จุหลุมความที่มันเยอะแต่สมัติผ้าที่จะปิดล่างก็ยังไม่พออัลลอฮ์หมดเพื่อศาสนาفأمرنا رسول الله صلى الله عليه وسلم ما قام يجرؤ akan kami oleh Rasulullah sallallahu alaihi wasallam an nuwatti ra'sahu bahwa kami menutup ra'sahu akan kepala yo kepala Umar ai biha bi namirah dan karena nabi ก็ใช้พวกเราว่าให้พวกเราทําการปกปิดศีรษะของท่านอุเมรด้วยกับผ้านามิรอห์นั่นแหละวะนัจอะลาอะลาริจลัยชัยอันมินันอิซคิริDan, nah, dan menyuruh oleh Rasulullah bahwa kami menjadi ala rijalahi ke atas dua kaki yang kekumir syai'an akan sesuatu. Dan Nabi Syaikh dai tam sing neng bon song ta kong tan umir minal izkiri mana?อิสกีรีเป็นชื่อของหญ้าชนิดหนึ่งหญ้าอิสติงอะไรหญ้าชนิดหนึ่งนบีบอกว่าให้ปิดศีรษะอุเมรนั้นด้วยกับผ้าของท่านผ้านามิรอไอส่วนเท้าที่โผล่นั้นก็ให้ไปเอาต้นหญ้านะอิสคิดนะอิสคิดอะไรอิสติงนะหญ้าชนิดหนึ่งที่มีกลิ่นหอมมาปิดท่านบอกหัวอิซคิรูนับต้นมะรูฟุนตีบุรออิฮาติเป็นพืชชนิดหนึ่งที่เขารู้จักกันในพวกอาหรับแล้วก็เป็นพืชที่มีกลิ่นหอมเป็นพืชที่มีกลิ่นหอมนะไม่ใช่ปิดนะสองเท้าของอุเมรด้วยกับหญ้าชนิดนั้นแหละนี่คือสมบัตินะวามินนาดันส่วนหนึ่งจากพวกเราละไอ้มาชรันมุฮัจิรินและส่วนหนึ่งจากพวกเราละนะส่วนหนึ่งจากพวกที่อพยพชาวมุฮัจิรินนะไปอยู่ท่านนบีที่นครมันนะมันไอ้นาอัตลาหูมันไอ้นาอัตลาหูอีอะไรมาเรก็ยังมาซอกนะลาหูบางมันสามารถทูอุเลห์บบฮันเยอะส่วนหนึ่งจากพวกมุฮาจิรีนก็มีผู้ที่ว่าตามาสของเขาเนี่ยสุกนะตามาสของเขานี่สุกบัลลาว่าได้เวลาให้การเก็บเกี่ยวตามาสพอดีนะปลูกตามาสเอาไว้สุกนะบัลลาว่าสงครามมันเกิดขึ้นในช่วงเวลาทั่วนะลูกตามาสกำลังสุกนะสมบัติบางคนก็มีตามาสสุกกำลังจะสุกฟอหัวมาก็ยาตุสมารอะไรสมารตุหูนะมาก็ยาตุมันนะยาดิบุหูมังุเตละอิโยนะมังุเตละอิโยยมันฮะดีอาการสมารตาหูนะตามาซึ่งที่ว่าเขาจะได้ทำการเก็บเกี่ยวบัดเราถึงเวลาเก็บเกี่ยวพอดีนะนบีมาเรียกร้องให้ออกไปทำสงครามในช่วงเวลาที่ข้าวกำลังสุกพอดีนะยางจะได้ตัดพอดีนะลองกองจะได้เก็บพอดีทุเรียนจะได้เก็บพอดีบัลลาวะนะ
ู้ว่าปลูกข้าวโพดเอาไว้แม่ข้าวโพดกำลังจะสุกนะมันมาตัสเกลแล้วออก4เดือนพอดีได้วางมวยกันมั้งว่าชวนไม่แล่เวลาปุ๋ยเก็บคงพิษมาแล่ได้ไป4เดือนได้ปานนี้แต่สมัครมานะต่อให้ตามัดสุกนะต่อให้เมียเพิ่งจะนิกายมาเมื่อวานนะยังไม่ได้นอนเลยนะสมัครพร้อมที่จะทิ้งเพื่อศาสนาของอัลเลาะห์ตะอาลาบางคนฝ่าจะเก็บเงินนะหาค่าสอนให้ภรรยาฝ่าจะหาเงินมาได้นะใช้เวลาไม่รู้กี่ปีนะพอได้เงินมาต้องการที่จะไปซื้อของฝันฝากภรรยาสุดท้ายได้ยินเสียงประกาศนะสงครามเกิดขึ้นเปลี่ยนจากการที่จะซื้อของฝันให้ภรรยาไปซื้อดาบในสงครามของอัลเลาะห์ตะอาลานี่คืออีหม่านของซอฮาบะห์อีหม่านของซอฮาบะห์นะฝนตกอีหม่านไม่เปียกนะผลไม้สุกอีหม่านไม่สุกมุตตะฟะกุนอะลัยฮิฮะซันฮะดีษมุตตะฟะกุนอะลัยอันนะมิรตุกิซาอุนมุลวะนุนมินซูฟินนะนี่แปลว่ากิซาอุนกิซาอุนแปลว่ากายสลิมุตนะผ้าห่มมุลวะนุนอย่างเบิดวัดหนอที่มีสีนะมีสีด้วยมินซูเฟนดาริปรบูรูที่ทำมาจากขนเป็นผ้าทำมาจากขนวะกาวลูฮูดันบะมะเปอร์กาตาอันโยเปอร์กาตาอันใครอามาร์บินฮาริสคอบบับบินอารับและสนับคำพูดของคอบบับที่บอกว่าไอนาอัตไอนาวามินนามันไอนาตนะทีนี้คำว่าไอนาตนี่คือไอดออะไรนาดิยัตนะนาดิยัตนาดิยัตแปลว่ามาซอละเอียเอียสมารตูนะบาลว่าตามาร์มันกำลังสุกวะอัตรอกัตดานสัมไปละเอียยานิดาปัตละเอียคันว่าไอซามานันกอตฟีได้เวลาเก็บเกี่ยวนะปลูกตามัดเอาไว้มันถึงเวลาแห่งการเก็บเกี่ยวพอดีนะถึงเวลาสุกพอดีนะวะกอลูกอลูยะดิบูฮูเนี่ยฮัวบิฟัตฮินยะวะดอมมินดาวะกัสรินกัสรินดาดะกะฟัตตายะดอมมอดากัสรอดาลูกอตานไอฮูมาลูกอตานดอมมอดาวะกัสรินาเนี่ยนะเป็น2ลูกอ่ะรูกอนอ่านด้วยคำดอมมอดานรูกอนอ่านด้วยคำกัสรอดานอ่านได้สองรูกอนไอยักตีฟูฮาไอยักตีฟูฮาม่งูเทปและเยอะอาการในการตามัดที่ถึงเวลาแข่งการเก็บเกี่ยวเขาจะได้ทำการเก็บเกี่ยวแล้วนะว่ายาจตานีฮาวายจิตานีฮะดันมังุเตลกันแปลว่าเก็บเกี่ยวกันฮะกันสมรวะฮาซีวะฮาซีดันบมรออินีฮาดีไออัสสมรตูและคำว่าอัสสมรนี่นะอิสติอารตุนเป็นคำที่เขายืมมาใช้ลิมาฟูติฮาอะลัยฮิมินัดดุนยาbagi barang yang membuka oleh Allah Ta'ala alaihim ke atas mereka itu minat dunia nah daripada dunia เป็นคำที่เขานำมาใช้แทนกับสิ่งซึ่งที่ว่าอัลลอฮฺตะอาลานั้นได้เปิดให้แก่บรรดาซอฮาบะห์อะไรมาลันนัสมินัตจากดุนยาวะตะมักกานูและพวกเขานั้นก็มีอำนาจแล้วนะอยู่ในกรรมสิทธิ์อยู่ในการปกครองของตัวเองแล้วนะนะแต่ว่ายอมสละเพื่อศาสนาได้นะนะตกลงว่าคำว่าตามาร์นะนะคำว่าตามาร์นั้นได้เวลาเก็บเกี่ยวเนี่ยคืออันนี้เป็นคำที่ว่าเขายืมมาใช้นะให้แก่สิ่งซึ่งที่ว่าอัลลอฮฺตะอาลาได้เปิดให้แก่นะมนุษย์ในยุคนั้นนะจากดุนยานะและพวกเขานั้นก็มีอำนาจนะนะปกครองอยู่บนดุนยาแล้วนะบาลาว่านะเป็นยุคที่อัลเลาะห์ตะอาลาให้ความสมบูรณ์นะ
แต่ว่าในเมื่อศาสนาต้องการแล้วมันก็ยอมเสียสละได้สิ่งที่อัลลอฮฺตรัสเปิดให้ไปมุตตะฟักหะดีษที่476ว่าอันซะฮับอิบนีซะอ์ดอัสซะอีดีรอฎิยัลลอฮุอันฮุกอลกอลาซะฮับบินซะอ์ดกอลารอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมตะลับบะรซับดะอ์อะลัยรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนบีได้กล่าวว่าลาวกานะติดดุนยาตะดิรูอินดัลลอฮิจะนาฮะบะอูดะตินมาซะกอกาฟิรันมินฮาชัรบะตะมาอินนะjika adalah dunia itu ta'dilu menyamai la iyo ya dunia nah inda Allah nah di sisi Allah Ta'ala ta'dilu janaha ba'udatin janaha ba'udat akan siap yamok nah Nabi berkata ta'akwa dunia ni man mi namnak nati Allah Ta'ala nah man mi namnak nah nati Allah Ta'ala tau kap ปีกยุงยานาฮาบอุดตินนาเท่ากับนาปีกยุงมาสะกอกาฟิรยอบเราเนื้อเสือติดะบริมินุมละยอยอัลลอฮ์กาฟิรอักันกาเฟรนาอักันออรังกาเฟรมินะมินัดดุนยาแน่นอนอัลลอฮ์ตะอาลานั้นจะไม่ให้ดื่มกับคนกาเฟรจากดุนยาของอัลลอฮ์ตะอาลาเนี่ยชัรบะตามาอินนามัสดาร์มัรอห์Nah, syarbata ma'in sekali minum air. Nah, nenon Allah Ta'ala nak jamai pun kafir dan dia dium cak dunia. Nah, nam meta uk dia. Nah, nam meta yod dia. Meta khang dia dalam kan dium nam Allah Ta'ala pun jamai hai. Ni sedang wa Allah Ta'ala hai pun kafir. Macai kan dium nam khang dia. Nah, Allah Ta'ala hai man maa kwa pun muslim lah. Sedang wa dunia mai mi kha na ti Allah Ta'ala. Meta จะมีราคาเท่ากับปีกยุงข้าในบอกว่าฟิดดีบาจะหัวอันอัลลอฮฺตะอัลละลัมยะจะอันหาแท้จริงอัลลอฮฺตะอัลละนั้นไม่ได้ทำดุนยาเนี่ยมักซูดาตันเป็นสิ่งที่ถูกมุ่งหมายลีนับเสียให้แก่ตัวของมันตัวของดุนยานะหมายความว่าอัลลอฮฺตะอัลละไม่ได้สร้างมาเพื่อให้มนุษย์นั้นนะมาหาความสุขมาหาการพยายามกับดุนยาไม่ใช่บัญญัติละฮะหากแต่ว่าอัลลอฮฺตรัสได้สร้างดุนยาตอรีก้อนให้เป็นหนทางมูซิลาตันที่จะนำพาอีลามาหัวไปยังสิ่งซึ่งตัวสิ่งนั้นอันมักซูดะมันคือมักซูดมาหัวอันมักซูดุอิลามสิมันคือสิ่งที่เขามุ่งหมายด้วยกับตัวของมันอัลลอฮฺตรัสสร้างดุนยามาเพื่อเป็นหนทางที่จะนำพาไปสู่สิ่งที่มันเป็นมักซุดนะสิ่งที่เป็นมักซุดด้วยกับตัวของมันสิ่งที่เขามุ่งไปยังตัวของมันมาหัวอันมักซุดดูนะสิก็คือวาวันอัคีรอก็คืออัคราตนั่นเองนะอัลลอฮฺตรัสทำดุนโยเพื่อที่จะเป็นสื่อเป็นเส้นทางไปสู่อัคราตนั่นเองนะวาอิลลัมยะจะอันหาดังนี้ก็ติดดอกมันจะดีละอิยอยอัลลอฮฺอาการดุนยาและถ้าว่าอัลลอฮฺตะอาลาไม่ทำดุนยาดารออิกอมาตินให้เป็นเมืองแห่งการอยู่อาศัยนะวะลายาซาเอ็นและเมืองแห่งการตอบแทนนะอัลลอฮฺตะอาลานั้นไม่ได้ทำดุนยานะเป็นเมืองแห่งการอยู่อาศัยและเป็นเมืองแห่งการตอบแทนนะว่าอินนามาจะอัลฮะดารออินติกอลินหากแต่ว่าแท้จริงแล้วอัลลอฮฺตะอาลานั้นได้ทำดุนยาเนี่ยเป็นเมืองแห่งการอพยพวัตติฮาเลนและเมืองแห่งการโยกย้ายนะเราต้องย้ายไปอัคราตเราต้องอพยพไปอัคราตแล้วไม่ใช่เป็นเมืองที่เราจะมาอาศัยกันตรงนี้ไม่ใช่เป็นเมืองที่เราจะมารับการตอบแทนการอามานของเราละหมาดอิชรอกแล้วจะให้ริสกีมันดีๆเลยนะอ่านวักกีอะห์แล้วมันจะรวยในดุนยานี่เลยไม่ใช่นะไปเอาวันนั้นครับนะเพราะดุนยานี่ถ้าเกิดว่าอัลลอฮฺตะอาลาตอบแทนไม่พอไม่จุผลบุญที่อัลลอฮฺตะอาลาจะให้ไม่จุนะคนหนึ่งที่เป็นชาวสวรรค์อัลลอฮฺตะอาลาให้
สามบินซาดีเป็นแสนๆคนอัลลอฮ์แล้วมันจะจุนะนายกอได้บินซาดีมาแสนนายขอได้มาอีกแสนนายขอได้อีกแสนนายงอนายจอได้มาคนละแสนมันไม่จุนะเต็มดุนยาเราลงว่าดุนยานี่มันไม่ใช่นาดารอนยาซะไม่ใช่ไปเพราะว่าหูตารามเรียกหูอาการเดียกันฮาดันฮาดิษอัตติมิซิอุไรมัมติมิซิวะกอละกอติมิซิฮาดิษันซอฮิอุนไอฮาดันฮาดิษฮาดิษันซอฮิอุนฮาดิษที่477วะอันอบีฮุไรเราะตะฮ์รอฎิยัลลอฮุอันฮุกอลกอละอบูฮุไรเราะห์ซะมิอ์ตุรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมยะกูลฮานกะนบรซับดะละยอยะรอซูลนบีเรกะวะอะลานะจาโกคันไอบอกบิฟัตฮินฮัมซะวะตักฟีฟิลลามฮัรฟุสติฟตาฮิดอะลานะเป็นฮุรุฟที่ใช้ในการเตือนนะใช้ในการเปิดนะเปิดใจนะเปิดใจเอ้ยจงระวังนะพึงสังวรเถิดพูดเพื่อเป็นการเปิดสติของผู้ที่สนทนาด้วยอย่ารับเปิดก่อนอย่าก่อจงระวังเถอะพึงสังวรเถอะพึงทราบเถอะเอาไหมแสดงว่าต้องการที่จะให้คนฟังเปิดตาเปิดใจก่อนเอาไหมมาจากไปถึงกับพูดเลยไม่ใช่กับพูดเลยไม่ใช่รวบไม่ใช่ไปถึงกับจิ้มเลยพนุ่มไม่เปิดไม่ใช่เปิดพนุ่มก่อนอันนี้เปิดใจก่อนที่จะฟังไปนบีได้กล่าวว่าจากอพึงสังวรเถิดอินนัดดุนยาบาวซอยดุนยอเนี่ยมันอู้นะต้นดีละนักกันนะดุนยอเป็นสิ่งที่สุขสับแช่งข้าในบอกว่าไอ้มาบาวูดอต้นดีมุรก้อกันดุนยอเป็นสิ่งที่ว่านะถูกกิ้วโกซาคีต่อตนยังกูวุฒิอีกทั้งเป็นสิ่งที่ว่ามันจะตกไปมันจะหล่นไปไอ้อันนี้อธิบายตกลงไปจากการพิจารณาไอ้อันนี้อธิบายนะมันจะตกไปจากการพิจารณาหมายความว่าไงจะพิจารณาว่าใครร่ำรวยกว่าเพื่อนในดุนยาคนนั้นสุดยอดกว่าไม่ใช่สิ่งนั้นนะไม่ใช่ใครไม่ใช่ว่าสถานที่ที่เราต้องมาคิดกันว่ามึงรวยกว่ากูกูรวยกว่ามึงนะมึงดังกว่ากูกูดังกว่ามึงมึงดีกว่ากูกูดีกว่ามึงไม่ใช่นะไม่ใช่นะเป็นเมืองที่มันถูกทำให้หล่นไปจากการพิจารณาเพราะว่าเราไม่ต้องมาสนใจนะไม่ต้องมาสนใจไม่ต้องมาวัดกันว่าใครดีใครเด่นใครรวยใครจนในดุนยานี่ไม่ใช่นะฟาอับบารอันฮูมาคอมาอิบารัตอิยายานบีอันฮูอันมาบูดอเตนซาคีตอเตนนี่นะบิซาดิกาบิซาดิกานะลิอันนะมิลลาซิมินมาบูดิซาคิติอัลอิบอาดะดังนั้นท่านนบีนั้นได้ใช้สำนวนแทนจากคำว่ามาบูดอมับบูดอตนซาคิตนคือนบีไม่ใช้คำว่ามับดูอะไรมับบูดอตนซาคิตนแต่นบีไปใช้คำมันอูนาตนมันอูนาตนเป็นอะไรแท้จริงในดุนยานั้นคือสิ่งที่ถูกสาปแช่งคือถิ่งที่ถูกทำให้ห่างไกลนบีใช้คำเนี้ยแทนคำว่ามับบูดอตนซาคิตตนทำไมล่ะบิซาดิกะไอบีมันบิซาดิกะไอบีมันอูนาตนนะบิซาดิกะไอบีมันอูนาตนนบีใช้สำนวนคำว่ามันอุนาตนแทนคำว่ามับบูดอตนซาเกตนทำไมล่ะอิลัติวะอับบาระลิอันนะเพราะว่าแท้จริงแล้วมิลลาซิมินมับบูดิส่วนหนึ่งจากสิ่งที่ลาเซมนะสิ่งที่ลาเซมมาจากอะไรมาจากสิ่งที่ถูกกิ้วโกรธสิ่งตกไปนั้นก็คือการอิบอาก็คือการห่างไกลแม้สิ่งไหนที่เราโกรธมาแล้วสิ่งไหนที่เราเกลียดมาแล้วเราก็ห่างไกลจากมันเราก็ไม่เข้าใกล้ใช่ไหมสิ่งไหนที่นะอัลลอฮฺตะอาลาเกลียดสิ่งไหนที่อัลลอฮฺตะอาลาไม่ชอบอัลลอฮฺก็ห่างไกลอัลลอฮฺตะอาลาจะให้ห่างไกลพระองค์สิ่งไหนที่มันตกนะพอเราก็จะห่างไกลมันบัดเราไม่ติดนัก
คนที่ไม่ติดนับก็แสดงว่าคนที่เราไม่สนใจเราก็ห่างไกลจากมันปีกตัวออกจากมันไปมันอูนุนมันอูนุนLagi pula man'unun. Lagi pula dilaknatkan mafia akan barang yang ada di dalamnya, di dalam dunia. Ik thang dunia ni, pen sing sing diwa thuk sab cheng, kap sing sing ti yu nai dunia. Cheng, sing ti yu nai dunia lah, kap thuk sab cheng lah, Allah Allah. Nah, song deng le. Nah, song deng le. Nah.ข้างในบอกไอ้มินันอัมวานสิ่งที่อยู่ในดุนยาคือมินันอัมวานก็คือจากบรรดาทรัพย์สมบัติอัดดุนยาวิยาติยังมังซาดุนยาอัลมุกดีจาติลฟาเนียติยังมังกุรังกันยังบินาโซซึ่งที่ถูกทำให้เสียหายนะมินชาฮาวาติจากบรรดาอารมณ์วะไวริฮะวะไวริชาฮาวาตนะและอื่นจากชาฮาวาตไอ้อันอิสติกอลุบิซาลิกะมุบอาดอนหมายความว่าการที่เราไปยุ่งกับดุนยาเนี่ยมุบอาดอนดีจาวะการถูกทำให้ห่างไกลอันฮะดุรอติลฮักกีจากการที่เรานั้นจะอยู่กับอัลลอฮ์ตะอาลาฟะกอดญาอะนะมาก็ตระหนักตั้งไอฟินฮะดีษเนี่ยฮุบบุดดุนยาเราะซุคุลลิคอติอะตินนะอุเลกาเซดุนยาอิตุกะปาลาบะกิตตับกะซะลานความรักต่อดุนยาเนี่ยมันเป็นหัวให้กับทุกๆความผิดไปเอาตัวลงแท้จริงแล้วดุนยานั้นคือเป็นสิ่งถูกสาปแช่งและสิ่งที่อยู่ในดุนยาก็สุขกับแช่งอิลลาซิกรัลลอฮ์มาเล่นกันซิกเกตอัลลอฮ์เว้นแต่การซิกเกตต่ออัลลอฮ์ตะอาลาวะมาวะลาฮุดานบารังยังDan barang yang menolong la iyamahu akan dia akan dengan zikr Allah le wen tae sing sing ti man nan dai hai kan chue lue to kan lu thuk Allah taala na wa ma wala barang yang menolong la iyamahu akan dengan zikr Allah sing ti man hai kan chue lue kan lu thuk Allah taala chue lue hai rao dai pai namaz chue lue hai rao dai pai la an quran chue lue hai rao dai pai zikr chue lue hai rao dai dai nang sue ha sing nan la cha mai thuk sap chengคันในวามาอาดนาหูสิ่งซึ่งที่มันทำให้เราใกล้ชิดไปยังการรู้ถึงอัลลอฮ์ตาลานะมิมมาอาฮับบะฮุลลอฮ์จากสิ่งซึ่งที่อัลลอฮ์ตรารักกับมันนะวันวาลีอยู่อันกุรบูวัดดานูนะวาลาตัวนี้แปลว่าใกล้สิ่งที่มันนำพาไปสู่ความใกล้นะกับการรู้ถึงอัลลอฮ์ตาลาวะอาลิมันอาตอบไปที่ซิกรุลลอฮ์ไอวะอิลลาอาลิมันและเว้นแต่ผู้ที่อาลิมผู้ที่มีวิชาความรู้เขาจะไม่ถูกสาปแช่งนะดุนยานั้นถูกสาปแช่งสิ่งที่อยู่ในดุนยานั้นก็ถูกสาปแช่งเว้นแต่ผู้ที่มีวิชาความรู้เขาจะไม่ถูกสาปแช่งวะมุตาอันลิมันดันออรังยังเบลัจจะและผู้ที่เราเรียนนักศึกษาเขาก็จะรอดพ้นจากการถูกสาปแช่งอื่นจากนี้ถูกสาปแช่งหมดเราวาหุตรามเรียกู้อาการกันฮาดฮาดิสอัตติรมิซีอุลัยมัมติรมิซีวะกอละกอติรมิซีฮาดิสุนฮาสานุนไอฮาดฮาดิสฮาดิสุนฮาสานุนฮาดิสที่478วะอันอับดุลลาฮิบินมัสอูดินรอฎิยัลลอฮุอันฮุกอลกอละอับดุลลาฮ์บินมัสอูดกอละรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมلا تتخي لا تتخذ الضيعة فترغب في الدنيا. Nah, Nabi dia kata, jangan kamu mengambil susah dan jadi awna. Nah, abdoyata, abdoyata pewa harta yang tetap. Nah, harta yang tetap, sab sumbat timan kong, yakni tidak boleh dipindah. Nah, sab sumbat timai sama cak, lian dah, cien.สังหาริมทรัพย์บ้านที่ดินไอ้นี่คือของที่มันเลื่อนไม่ได้แล้วนายบีบอกว่าสุเจ้าอย่าได้ทำนะกับทรัพย์สมบัติที่มันมั่นคงขณะอันอากอร์สิทรัพย์สมบัติที่มั่นคงเช่นอสังหาริมทรัพย์นะอย่าได้เอากับมันแล้วก็ฟาตาร์กอบูมาพอสำหรับอิทุกามูเกมาร์ดีดัมดุนโยดังนั้นนะมันจะเป็นเหตุให้
สู่เจ้านั้นมีความชอบมีความติดใจกับดุนโยโอ้ถ้าเรามีบ้านเรามีรถเรามีบ้านเรามีที่ดินเห็นไหมมันก็ทำให้เราไม่อยากจากดุนโยไปเราจะมีความรักในดุนโยเราจะมีความติดใจในดุนโยเพราะเรามีที่ดินเป็นร้อยไร่นะเรามีบ้านเป็นร้อยหลังมันทำให้เรามีความติดใจกับดุนโยแต่ถ้าเราไม่มีล่ะเราไม่ติดใจดุนโยนะเราจะไปไหนก็ได้นะเพราะเราไม่มีอะไรเป็นคนมีแต่ตัวนะหัวใจที่ดินก็ไม่มีถ้าบางถ้าน้องจะรักบางก็ต้องยอมรับให้ได้เพราะบางมีแต่ตัวและหัวใจนะดินไม่มีบ้านไม่มีนะมีแค่ไม้ค้อนดุนเดียวท่อนเดียวเอาไหมฟาตาร์บอบูฟิดดุนยาขณะบอกไอซอลาฮิฮะไอฟีซอลาฮิฮะปะดามุมไบกี้โยดุนโยในการนะในการเอาความสบายกับดุนโยวาตัชตากิรูบีฮีดานกามูบอร์บิมบังบีฮีบีซอลาฮิฮะและสุเจ้าก็จะจุ้งอยู่กับการที่ว่าทำให้สบายทำให้ดีกับดุนโยนะปรับปรุงบ้านปรับปรุงที่ดินโอ้น่าวุ่นวายตัชตากิรุมินซอลาฮิดาริลกอรอดนะยุ่งจนกระทั่งว่าทิ้งจากการที่จะไปปรับปรุงกับบ้านที่ถาวรนะยุ่งในการปรับปรุงบ้านที่อะไรบ้านที่ไม่ถาวรจนกระทั่งว่าไม่มีเวลาที่จะไปปรับปรุงบ้านที่ถาวรนะดุนโยบ้านที่ว่าไม่ถาวรเรายุ่งกับมันปรับปรุงกับมันปรับปรุงบ้านปรับปรุงดินจนกระทั่งหมดเวลาในการที่เราจะไปปรับปรุงอาคารัตของเราอาคารัตคือบ้านถาวรไม่มีเวลานะบางคนตัดยางจนกระทั่งนู้นชนเที่ยงชนบ่ายนะกุรอานก็ไม่ได้อ่านซิกเก็ตก็ไม่ได้เก็ตอิชรอก็ไม่ได้ดูฮาก็ไม่ได้นะซูฮอดเสร็จลากินข้าวเสร็จนอนต่อชวนอาซาจะได้อ่านกุรอานสักหน่อยจะได้ซิกเก็ตสักหน่อยจะได้เรียนหนังสือสักหน่อยทำไม่ไหวเพราะเขาอ่อนตาลายตามัวห่วงนอนบางทีไม่นอนตัดยางที่หนึ่งที่สองโอ้จะพาหนังสือไปเรียนเท่าไหร่ก็ไม่ไหวโอ้นอนหลับดีกว่าเราก็ไม่มีเวลานะเวลาที่มีคือทำแต่ดุนโยทำแต่งานปรับปรุงดุนโยแต่ไม่มีเวลาปรับปรุงอะไรดัชตากิรูบิฮิมินซอลาฮิดาริลกอรอดยุ่งกับดุนโยยุ่งในการปรับปรุงดุนโยจนกระทั่งทิ้งการปรับปรุงบ้านที่ถาวรก็คืออาคิเราะห์ baikRawahu dalam muriyatku akan kata tadi At-Tirmizi oleh Imam Tirmizi wa qala qala Tirmizi hadisun hasanun ayat hadisun hasanun hadis 479 wa an Abdullah ibn Amr bin As radhiyallahu anhu qala qala Abdullah bin Amr marra alaina Rasulullah sallallahu alaihi wasallam telah lalu ke atas kami oleh Rasulullah sallallahu alaihi wasallamท่านอับดุลลอฮ์บินอัมมาร์ได้กล่าวว่านะท่านนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมนั้นได้ผ่านมายังพวกเรานะได้ผ่านมายังพวกเราวะนะฮ์นุปาดาฮานกามีอิตุในสถานการณ์ที่พวกเราเนี่ยนูอาดิยุนะนูอาดิยุกามีมบายกีกันพวกเรานี่กำลังทำการปรับปรุงอยู่นะคุซัลลานาตัมปัตเกเดียมีบางีกามีสถานที่อยู่อาศัยของพวกเราบ้านเรากำลังซ่อมบ้านอยู่ต่อหลังคาบ้านรั้วต่อชายบ้านอยู่รั้วเปลี่ยนประตูหน้าต่างบ้านอยู่เดิมทีหน้าต่างมันเป็นไม้ตอนนี้ก็ทุบใส่เป็นกระจกกำลังปรับปรุงอยู่รั้วกำลังทาสีบ้านอยู่นะมีเดินผ่านมาพอดีเลยนายมาฟะกอละมาก็บรรสับดาละยอยรอสูลังนั้นมีก็กล่าวว่ามาฮาซะมาฮาซะอะปออินิไออันมุลาไออันมุอาลาจูนะอะไรคือสิ่งนี้อะไรคือของที่พวกท่านกำลังพยายามอยู่มาหลอกปั๊มแกได้หรือเปล่ามันเบื่อแล้วไปทุบมันใส่ประตูไปต่อมันใส่บ้านมาฮาซะอันมุอาลาจูอะไรคือของที่พวกท่านกำลังพยายามกันอยู่นี้
Nabi tam. Fakunna maka telah kami berkata, Aifin jawab. Pura kata tahu kata Nabi wa, Qad wahaya. Nah, Qad wahaya. Nah, sesungguhnya wahaya telah da'if na iyo yuhaza. Teh jing na sing ni man dai on air leo, man dai chamrut leo. Ban lao ban, pura man chamrut leo ta Rasulullah. หลังคามันรั่วมันซึมหน้าน้ำมันหยดหน้ารั่วประตูบ้านมันทำท่าจะผุแล้วหน้าท่าจะพังแล้วเสามันทำท่าจะไม่ดีแล้วหน้ามันจะทำรุดแล้วข้างในบอกว่าบิฟัตไฮไตไอดอฟ่าเลมอห์ละอิโยยอฮาซาวะฮัมมะดานฮัมเปตละอิโยบิสุกูติดังนั้นจัดตก และมันใกล้ที่จะผุพังแล้วนะบ้านของพวกเรามันใกล้จะพังนะอุทารุสุลลอฮ์นะมันอ่อนแอแล้วมันจะล้มไม่กี่วันแล้วบอกท่านนบีว่าที่เราทำนั้นเพราะบ้านของเรามันจะพังแล้วก็เลยซ่อมมันหน่อยฟานะนุนุสริฮูฮูมากอบุมรกามีตุกามีมุมไบกีกันฮูอากันในการหาดาดังนั้นพวกเราจึงทำการปรับปรุงซ่อมแซมกับบ้านของพวกเราเพราะมันใกล้จะพังแล้ว Faqala maka bersabda la iyo ya Nabi. Lagi Nabi kau kau soalkan sahabat wa Ma aral amra illa a'jala min zalika. Tidak aku lihat. Nabi kau kacan mehin leh. Nah, al amra akan pekerjaan itu ay an ajala akhir umur. Nabi ว่าฉันไม่เห็นเลยนะกับฉันไม่เห็นว่าช่วงปลายของคนเรานั้นอิลลามาเล่นกันเว้นแต่ว่าสิ่งฉันเห็นนั้นให้กับช่วงปลายอายุของคนเราเนี่ยนะอาจารมิซาดิกะเติร์ดเบสเกรอดาริปราดิมิกินิตุอัลลอฮ์อัสรอมิซาดิกะมันเร็วนะมันเร็วกว่าสิ่งดังกล่าวล่ะนะมันเร็วกว่าสิ่งดังกล่าวล่ะนะอะไรมิซาดิกะล่ะข้างในบอกไออันอิสลาฮิมัสกุดมันเร็วกว่าการตกแต่งบ้านล่ะอัลลอฮ์บ้านเราคนนะมันจะไปก่อนบ้านล่ะนะคนเราพอถึงขึ้น60เนี่ยอัลลอฮ์มันจะพังเร็วกว่าบ้านที่ว่าเจ้าของบ้านมันกลัวว่าจะพังน่ะนะบีบอกฉันไม่เห็นเลยนะช่วงปลายของอายุคนเราน่ะที่มันจะเว้นแต่ว่ามันจะเร็วกว่าการปรับปรุงบ้านล่ะนะบ้านในท่านว่าเจ้าว่ามีความรู้สึกว่ามันจะเร็วมันจะพังแล้วไม่กี่วันจะพังแล้วนะฉันว่าเจ้าจะตายก่อนบ้านนี่แหละนะบีบอกมาซ้อมปอนะเร็วๆบางคนหนีไปก่อนปอนะล่ะหมายความว่าไงหมายความว่าบางทีแต่งบ้านไม่ทันได้เสร็จเจ้าของบ้านตายซะก่อนจะได้อยู่ล่ะนะเปลี่ยนหลังคาบ้านไม่ทันได้เสร็จแล้วเจ้าของบ้านตายซะก่อนล่ะนะตกลงเปลี่ยนไม่ใช่เปลี่ยนบ้านเปลี่ยนที่อยู่เลยทีนี้นะเปลี่ยนจากเปลี่ยนนะเปลี่ยนจากประตูเป็นหลุมศพนะเปลี่ยนจากประตูเป็นไม้กันหนาวซ่อมไม่ทันได้เสร็จแล้วจ้างไปซะแล้วหรือว่าคนปนเนาะนะนี่ก็เป็นสิ่งที่อัลลอฮ์ไม่รู้จะว่าไงนะใครที่อยู่ปอนอเนี่ยอยู่นานๆและมาพอซ่อมปอนอเนี่ยอยู่ไม่ได้ทุกคนเป็นอะไรผมไม่เข้าใจนะงานของอัลลอฮ์ตะอาลาไม่เข้าใจไอ้ปอนอเก่าๆมันอยู่ได้ดีแล้วมันอยู่ได้นานแล้วแต่พอมันเปลี่ยนราคามามันอยู่ไม่เกินปีออกทุกลายได้เมียทุกลายนะย้ายทุกลายมันแปลกเหมือนกันอันนี้มันเป็นกฎอะไรอยู่หรือเป็นของที่เขาห้ามก็ไม่รู้นะอยู่ไม่ได้หลังคาล้วนๆเขาเก่าฝาพังๆอยู่ไปแต่ถ้าซ่อมมาแล้วก็อยู่ไม่เกินปีบ้านเราก็ซ่อมใหม่ปลูกของใหม่ยังไม่ทันได้เก่าไปแล้วแต่ทุกลายเนี่ยอัลลอฮ์ไม่ใช่แกงพูดคือทุกลายนะพอเราแย่ไปดูดารอก็เหมือนกันไหมเวลาซ่อมพอเราเปลี่ยนหลังคาก็เรียบร้อยเปลี่ยนจากเรียบร้อยแล้วอยู่ได้ไม่เกินปีอ้าวอาปูนิกะอากันดิเกลนะด้วยกันอิสิกาวันยังตรสบูดกูนะทุกลายอัลลอฮ์ไม่จะว่าอย่างไรไป
Wa abbara bi hanai bahwa abbara bi dan ma'ibarat la iyo nabi bihi bidzalika. Nabi ada cai samnuan. Nah, bihi bidzalika. Ai bi islahin maskut. Ma'a annan maqama li hadzal mawdu'i lil qari. นบีได้ใช้คำว่าซาดิกะใช่ไหมอิบารัตด้วยกับคำว่าซาดิกะทั้งที่ว่าซาดิกะเนี่ยคือเขาใช้กับสิ่งที่มันตามหลักแล้วคือมันใช้กับสิ่งที่ไกลใช่ไหมสิ่งนั้นแต่ว่าตรงเนี้ยนบีพูดกับสวัสดิ์ที่อยู่ใกล้เองเนี่ยมาก็มีฮาตันมาวดีนกอริบแต่นบีกับใช้คำว่าซาดิกะมันน่าใช้คำว่ามินฮาซาสิ่งนี้ใช่ไหมสิ่งนี้แต่ว่ามาใช้คำว่าล้ำนี่บุดีแปลว่ายังไกลอีกเหตุผลที่ท่านนบีใช้คำว่าซาลิกะนะอีมาอันไออิชาระตันเป็นการอิชาระว่าบิอันนันอิสติกอละแท้ที่ในการยุ่งบินบินะกับการก่อสร้างเบอร์อีดนเนี่ยมันจะทำให้ห่างไกลมีชะนิมจากสภาพการของพวกเขามาอะตาวัตอุอิลอาจารีทั้งที่ว่าการรอคอยอายันเนี่ยการรอคอยเวลาตายนะซาตันฟาซาตันชั่วโมงแล้วชั่วโมงเล่าวาลังซาตันฟาลังซาตันวินาทีแล้ววินาทีเล่าเป็นสิ่งที่แป๊บเดียวเป็นสิ่งแป๊บเดียวการที่เราไปยุ่งอยู่กับการก่อสร้างมันทำให้เราห่างไกลจากสภาพอากาศทำให้ความรู้สึกนั้นห่างไกลเมื่อทำบ้านใหม่คนทำบ้านใหม่แสดงว่าเขามีความสุขเขาจะอยู่อีกนานนะที่เขากล้าซ่อมแซมบ้านเพราะคิดว่าเขาจะอยู่อีกนานเขาเลยกล้าซ่อมแซมใช่ไหมแต่ทั้งที่ความเป็นจริงแล้วเนี่ยนั่นบอกการรอคอยเวลาตายเนี่ยชั่วโมงแล้วชั่วโมงเล่าวินาทีแล้ววินาทีไม่รู้จะมาถึงชั่วโมงหน้าไหมไม่รู้จะมาถึงวินาทีหน้าไหมชั่วโมงอีกไม่นานแล้วอีกไม่นานแล้วแต่คนที่ไปเปลี่ยนบ้านซ่อมบ้านแสดงว่าเขามีความรู้สึกว่าเขายังอยู่นานเลยนี่นบีใช้คำว่ามินซาดีกว่าอันนี้ไม่ใช่คำว่ามินซามินฮาซาไปรอวะฮุตะลามุริยัตฮูอาการงานฮะดาฮิดอับูดาวูดอิมามอับูดาวูดวะติรมิซีรอวะฮุบิอิสนาดินบุคอรีวะมุสลิมdengan sanad nan bagi Imam Bukhari dan Muslim. Wa qala Tirmizi haditsun hasanun sahihun. Sedang gua je kau. Bismillahirrahmanirrahim. Alhamdulillahi rabbil alamin wassalatu wassalamu ala asyrafil anbiya wal mursalin wa ala alihi wasahbihi. Allahumma inna nasta'inuka wa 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 nasta'inuka w